북극곰에게 냉장고를 보내야겠어. 아이스는 북극에서 가장 바쁜 북극곰이에요. 원래 이름은 베베인데 다들 아이스라고 불러요. 아이스크림 가게 주인이기 때문이죠. 아이스는 룰루랄라 휘파람을 불며 아이스크림을 만들어요. 바닐라 아이스크림, 딸기 아이스크림, 초콜릿 아이스크림 등등. 아이스크림을 만드는 기계가 쉴 새 없이 움직여요. 아이스는 방금 만든 알록달록한 아이스크림을 눈 위에 콕콕 꽂아 놓았어요. 아이스크림은 꽁꽁 맛있게 얼었어요. 이곳 북극은 추워서 냉장고가 따로 필요 없어요. 아이스크림 가게 앞은 늘 아이들로 붐볐어요. 차례차례 줄을 서야지. 아이스가 아이들에게 말했어요. 꼬마 바다표범, 꼬마 눈토끼, 꼬마곰들이 나란히 줄을 섰어요. 정말 맛있다. 역시 딸기 맛이 최고야. 나는 초콜릿 맛이 더 맛있어. 아이들은 아이스크림을 쪽쪽 빨아먹었어요. 달콤한 아이스크림이 입안에서 사르르 녹았어요. 아이들은 너무나 행복했어요. 그런데 언제부터인가 북극에 이상한 일이 일어났어요. 우르르 쿵! 여기저기 빙산이 무너지기 시작했어요. 쩍쩍! 여기저기 얼음이 갈라져 물 위에 둥둥 떠다녔어요. 오늘도 아이스는 룰루랄라 휘파람을 불며 아이스크림을 만들었어요. 아이스는 방금 만든 아이스크림을 눈 위에 꽂아 놓았어요. 왜 이러지? 눈 위에 꽂아둔 아이스크림이 꽁꽁 얼지 않고 조금씩 녹기 시작했어요. 거의 다 녹았잖아. 아이스는 깊은 고민에 빠졌어요. 아이들이 아이스크림 가게에 몰려들었어요. 아이스 아저씨, 아이스크림 주세요. 와, 오늘은 딸기 아이스크림 먹어야지. 아이스는 고개를 내저으며 말했어요. 오늘은 안 돼. 아이스크림이 다 녹았단다. 내일 다시 오렴. 아이들은 실망한 표정을 지으며 집으로 돌아갔어요. 다음 날에도 새로 만든 아이스크림이 얼지 않고 계속 녹아내렸어요. 아이들은 아이스에게 매달렸어요. 아이스 아저씨, 아이스크림이 정말 먹고 싶어요. 아이스크림 주세요. 아이스는 부채를 흔들며 찬바람을 일으켰지만 소용없었어요. 결국 아이스크림이 다 녹아버리고 말았어요. 아이들은 펑펑 울며 집으로 돌아갔어요. 아이스는 이제 아이스크림을 만들지 않아요. 만들어봤자 다 녹아버리니까요. 아이스크림 가게에는 아이들의 발길도 뚝 끊겼어요. 아이스는 사막에 사는 낙타 친구에게 편지를 썼어요. 낙타야, 잘 지내고 있니? 내 부탁 좀 들어줘. 냉장고가 필요하단다. 그러니까 냉장고 꼭 좀 보내줘. 아이스는 날마다 얼음산에 올라가 저 멀리 내려다보았어요. 왜 이렇게 냉장고가 안 오지? 2주일이 지나고 또 지나도 냉장고는 오지 않았어요. 아이스는 쪼그려 앉아 하늘을 보며 한숨을 내쉬었어요. 에휴, 꼬마 눈토끼 하나가 아이스크림 가게에 찾아왔어요. 아이스 아저씨, 아직도 아이스크림 먹을 수 없어요? 그렇게 됐구나. 냉장고가 안 왔어요? 그래, 아직. 한참 뒤 편지 한 통이 날아왔어요. 낙타가 보낸 편지였어요.
아이스는 반가운 마음으로 편지를 읽었어요. 나는 지금 무더운 사막에서 하루 종일 짐을 나르고 있어. 얼마나 힘든 줄 아니? 그런데 장난 편지나 보내다니. 추운 북극에 냉장고가 왜 필요하니? 다시는 그런 장난 편지 보내지 마. 편지를 읽은 아이스는 고개를 내저었어요. 답답해서 주먹으로 가슴을 쿵쿵 치며 큰 소리로 외쳤어요. 아니야. 장난 편지가 아니란 말이야. 냉장고가 진짜로 필요하다고. 북극이 녹고 있단 말이야. 아이스 아저씨, 아이스크림을 아직도 못 먹어요? 냉장고 아직 안 왔어요? 아이스크림 정말 먹고 싶어요. 아이들이 초롱초롱한 눈동자를 깜빡이며 아이스를 바라보았어요. 아유, 이제 이 가게는 문을 닫아야겠어. 왜요? 그럼 아이스크림은 어떻게 먹어요? 문 닫지 마세요. 아이들은 눈물을 뚝뚝 흘리기 시작했어요. 미안하구나. 북극의 온도가 점점 높아지니까 아이스크림은 녹고 나도 어쩔 수가 없구나. 아이스는 힘없이 말했어요. 더 이상 아이들은 아이스크림 가게에 오지 않았어요. 아이스는 가게 옆에 우두커니 앉았어요. 이제는 아이스라는 이름도 잊혀질 거예요. 우르르 쿵, 쩍쩍. 빙산이 또 무너지고 얼음이 또 갈라졌어요. 이러다가 북극이 통째로 싹 사라져 버리겠네. 아이스의 깊은 한숨 소리가 북극 여기저기에 울려 퍼졌어요. 그 사이에 또 우르르 쿵, 쩍쩍.